প্রেম করি বিয়া করতাম, কিন্তু কপাল খারাপ, সবে তো সবটা চাইলে অয় না। গেলাম গি বিদেশ, আর বিদেশ থাকি আইয়া তো আপনার লগে বিয়া ঠিক অইগেলো। যেহেতু 15 দিন আতো আছে, আপনে চাইলে আমার শখখান পুরা করতা পারইন। আমরাও 15 দিনে প্রেম করতাম পারি। কিতা? প্রেম আপনে এখন কেনে করতা? বিয়ার পর কিতা প্রেম করা যায় না নি? না, আসলে বিয়ার আগে এক ধরনর প্রেম আর বিয়ার বাদে এক ধরনর প্রেম। আমি চাইরাম দুইটার মজা লইতাম। আসলে আপনে কিতা কইতা চাইরা? আমারে একটু খুলিয়া কউক্কা। আসলে কইতাম চাইরাম, ওই যে আমরার দক্ষিণ পাড়াত কালাচান্দর বিটিত মেলা চলের, বুঝছইন নি? আমি চাইছিলাম, আপনার যদি কুনু আপত্তি না থাকে, তে মেলাত একটু আপনারে লইয়া গেলাম, একটু আত ধরি ঘুরলাম, অতা অতা কিনলাম। দেইন না নি প্রেমিক প্রেমিকারে কতো যায় কিনিয়া, ও চুড়ি, ও কানর দুল, নেকলেস, ওতা কিনিয়া দিলাম। আর সমস্যা কিতা? 15 দিন বাদে তো আমরার বিয়াও, ইনো তো কেউ না করার কথা নায়। জি না, আমার পক্ষে এখন ঘুরা সম্ভব নায়। আর আমি আমার আম্মা আব্বার অনুমতি ছাড়া আমি কুনানো বারইতে পারতাম নায়। ইতা কিতা কইন আপনে? আপনে বারইবা কিনা অখান কউক্কা। আম্মা আব্বায় অবশ্যই অনুমতি দিবা, তারা তো না করার কথা নায়। কারণ আইজ বাদে কাইল তো আমরার এমনেউ বিয়া, তারা ইনো না করতা নায়, ইনো বাধা দিতা নায়। আমরা একটু ঘুরতাম পারি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি বেটা? জি, আম্মা ভালা আছইন নি? ওরে পুত, আলহামদুলিল্লাহ ভালা আছি। তো বেটা, তুমি যখন আইলা, এনে উবাত কেনে রে পুত, হ্যাঁ? ওই যে, তোর কাণ্ড জ্ঞান কুনদিন অইতো বা, হ্যাঁ? বেটারে লইয়া অনো উবাইয়া গফ করতে ড্রয়িং রুমো গেলে না? আম্মা, তানরে আমি কইছি, তাইন যাইতা নায়। জি না, জি না আম্মা, এখন বইতাম নায়। আসলে বওয়ার সময় নায় এখন। আইছলাম আরেকটা কাজে। আপনে যদি অনুমতি দেইন, তে আমি তানরে লইয়া একটু কালাচান্দর মেলাত গেলাম অনে আম্মা। ও বেটা, ই অইছে কিতা, মেলাত যাইতায় রে বাবা, সুমনর বাপও তো ঘরো নাই বেটা, হে? আর তাই তো ইলান একলা উকলি কেউর লগে গেছে না রে পুত। না, ইখান তো আম্মা আমি অবশ্যই জানি। তান সম্বন্ধে আমি খোঁজ খবর লইছি। তাইন যে কুনু সময় একলা বারইছইন না বা বারে চক্কর দিছইন না, ওটা জানিও আমি আসলে তানরে বিয়া করার লাগি রাজি অইছি। আপনারার যদি কুনু অসুবিধা না থাকে আম্মা, তা আমি তানরে লইয়া একটু গেলাম অনে মেলাত আরি। হ বেটা, অসুবিধা আসলে তেমন কিচ্ছু নাই রে পুত। আর বিয়ারও তো বেশি বাকি নাই, 15 দিন সময়, বুঝছো নি? ইলাখান যাইতা যে এলাকার প্রতিবেশীরা যদি একটু কানাঘুষা করে, ওটা আর কি চিন্তা করলাম, আর কুনতা নাই ওটা। না, ঠিক আছে আম্মা, অসুবিধা অইলে তো আর যাইতাম নায়। আপনারারও মান সম্মান আছে, আমারও মান সম্মান আছে। তাছাড়া আমি তো মেজর কুনু প্রবলেম দেখরাম না, আমরা তো বিয়া ঠিকঠাক এক কথায়। ও বেটা, সমস্যা কিচ্ছু নাই, কয়দিন বাদে তো বিয়া, যাইতাই পারো তোমরা। তাইলে তো আর কুনু সমস্যা নাই, আম্মা তো কইছইন। ও, কিতা? কিতা আর বেটা, যখন কইরা যা গিয়া ঘুরিয়া আয়, তবে রে পুত যাওয়ার আগে খালি মুখে যাইতা পারতা নায়। ঘরো কিছু একটা মুখো দিয়া যাইবা এখন। জি, আচ্ছা, অবশ্যই। আর তো, আয় বেটা। বিট্টু, এ, কিতা অইছে বে? গালো আত দি কান্দস কেনে? চাচা রে বা, চাচা রে বা, আমার সর্বনাশ অই গেছে, চাচা। আচ্ছা, বুঝি দে কিতা অইছে, আগে ক, মানে, আবুর সর্বনাশ কিতা অইছে? কান্দলে অইবো নি, কইতে অইবো না নি, কিতা সর্বনাশ অইছে? ওই যে চাচা, আমার ছোট বউ। ছোট বউ কিতা অ্যাক্সিডেন্ট করছে নি? না, না, চাচা। অ্যাক্সিডেন্ট, কিতা, মরি গেছে নি? না, বা, চাচা। ও তো কসাই মাকাল্লার লাখান, মরছেও না, অ্যাক্সিডেন্ট করছে না, তে কান্দস কেনে? তাই ও মামুর ঘরর ভাই আছে না নি, ওগুর লগে ভাগি গেছে, চাচা। ভাগি গেছে মামুর ঘরর ভাইর লগে? ইতা কিতা কস, আমি চিন্তা করলাম। চাচা, তার হালত দেখরায় নি? আমার কান্দন দেখিয়া আর আমার বউ ভাগি গেছে দেখিয়া হে কি জাত আশা আছে? হ্যাঁ, ইগুর কথা বাদ দে রে বা, ইগু তো আধা পাগল, ইগুর কথা মাতিয়া লাভ আছে নি? আচ্ছা, বউ ভাগি গেছে, কিতা অইছে? বউ তো আরোগু আছে, তো অসুবিধা কিতা? ও চাচা, ইগুর কথা কইয়া লাভ নাই। বড় অগুনও আমার যে ঘরর যে কামলা বেটা, অগুর লগে ভাগি গেছে। ছি, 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 তুই কিতা কইবে? ইয়া গফুরে রহিম, তোর বউয়াইন ভাগি যায়, তুই কিতা বে? তুই বেটা নায় নি বে? চাচা, আর তো সহ্য করা যায় না। আপনে যে কইছইন বেটা নায় নি, হে দেখউক্কা, অউ কথা হুনিয়া কি জাত আশি আসের। আমার তো অখন রাগ উঠি যার। তোর বউ ভাগি গেছে হুনিয়া আসের। তুইরে কইছি আমি, তুই বেটা নায় নি, অখন হুনিয়া আসের। আমি যে কিতা করমু তারে। আমার নু মনো কর আমি তারে পিটিলতাম গিয়া রে। ও চাচা, আমার যে দুইও বউ ভাগি গেল, অখন আমি এলাকাত মুখ দেখাইতাম কিলা চাচা? মুখ দেখাইতে কিতা বেটা, অখন তার কিতা অইছে আমি তো চিন্তা করি পাই না, হেও তো আশাআশি কেনে। চাচা, আও, তারে একটা উড়া দিলাই। ও, এরে যে দিতে অইবো, না দিলে তো হে অত পানি বানছে তার দাঁতো। ওই, দিলাও, দিলাও তারে। ওই, এই, ও মাই গো, ও মাই গো, ও মাই গো, ও মাই গো, ও মাই গো। আর করছো না। ও মাই, ও মাই গো। আর আমি কি করবো? আমি কি করলাম? এই, তার দুঃখে মরি যার, হে তার দুই বউ ভাগি গেছে, আর তুই বুঝি আসরে? গরম যে না, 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 আমি আর আসতাম না। আর আসতাম না, আমার বাবর গুতেও আর আসতাম না। ও মাই গো, ও মাই গো। আর আসতাম না, বাবা, আর মারছে, আর মারছে। আর আসতাম না রে বাবা, রে বাবা। এই, মরি যাবো বে, শালা বহুত মাইর মারছে, এসে বিপদো ফালাইবে আমারে। এই বিট্টু, স্যার, স্যার। তো আর বার, বার, যা। চাচার লাগি তুই আজকে বাঁচি গেলে। ওইসে, ওইসে। দুইও বউ ভাগি গেছে। খুব রাগ আছে। ওরা তোরে দিয়া মিটাইলাম। ওরে দিয়া মিটাইলাম। এই, ও ভাই, ও ভাই, যাও, ও ভাই, যাও, ও ভাই, যাও। আরো জুতা লই নে। একটু আসো, একটু আসো। অবস্থা খারাপ, অবস্থা খারাপ। ও মাই গো। ও মাই। ও মাই গো। ও মাই গো। ও মাই গো। আমি কিতা করলাম রে বা? আমারও তো মার মারলা। ও মোবাইল। ও মাই গো। হারমাদর ফুয়াইন্তে আমারে অত মাইর কিতার লাগি মারলো? হ্যাঁ, ইখান তো কইয়া গেল না। আমি তো আমার মোবাইল দেখিয়াউ আসরাম। ও মোবাইল দেখিয়া দেবলা আসিছি। আর কুনুদিন আসতাম না। আর কুনুদিন আসতাম না। ও মাই গো। মাই গো। ও মাই গো। ও মাই গো। তবে তো বুড়ালি, তোর অবস্থা কিতার লাগি? আসসালামু আলাইকুম আফা। ওয়ালাইকুম সালাম। কুনু আনো গরু চুরিত ধরা উরা খাইলে না কিতা? আর কইও না গো আফা, চুরি টুরিত নায় গো আফা। এই, চুরিত নায় তে তোরে গণধোলাই কে দিল, হি? তোর মুখর অবস্থা দেখি বেশি ভালা নায়। গণধোলাই কে দিল? ইখান যুদি কই, তে মাইরটা লাগি যিবো তুমার ঘরো। এই, গণধোলাই কে দিল, ইখান যুদি কস, তে কইলে আমার ঘরো মাইর লাগতো কিতার লাগি, ক চাই? আফা গো, অউ গণধোলাইটা দিলা তো তুমার জামাইয়ে। হিরণ ভাইয়ে পারলা নে আমারে অলা মাইর মারতা। ই কিতা কস? তাইন তোরে কিতার লাগি মারতা? তুই এমন কিতা করছিলে যে তাইন তোরে ইলাখান মারলা? ও আফা, আসলে যে বিপদ, ইখান গো আফা, অউ আমি প্র্যাকটিক্যাল আমার নিজ চউখে দেখলাম। এই, কিতা কস, হি? আসলে বিপদ? কিতার লাগি আসলে বিপদ অইতো, আমারে একটু ক চাই। কিতা কইতাম, আমি আর গিট্টু ভাই অউ অনো বনো আছলাম। আমি আমার মোবাইল দেখিয়া আসরাম। আর গিট্টু ভাইয়ে কিতা করের জানি না, একবার হুনছি কান্দের। এর মাঝে আইলা হিরণ ভাই। হিরণ ভাই আর তারা আইয়া কিতা কানাকানি করলা আমি হুনছি না গো বইন। এর মাঝে দেখি আমারে উরুম দুরুম গণধোলাই, আমার অউ অবস্থা। এই, বিষয়টা তো আমার গেছে সন্দেহজনক লাগের। তুই মোবাইল দেখরে, তুই মোবাইল দেখরে, তাইন কেনে তোরে মারতা? ও বইন। কিতার লাগি মারতা? আমারে বুঝা চাই, এনো কিতা আছে? তারা কিতার লাগি মারলো, আমি কিতা কইতাম, আমি তো জানি না। ও। তুই জানতে না তে জানতো কে, হি? অবশ্যই তো কুন্তা একটা আছে, কুন্তা না থাকলে তো একজনে আরেকজনরে খামোখা মারে না। তারা কিতা মাতামাতি করের, করিয়া আইয়া আমারে মারিলো, ইখান আমি কিলা জানতাম? আশ্চর্যজনক কথা করে তুই, হি? তুই কুন্তা করলে না বইয়া মোবাইল দেখলে তারা আইয়া তোরে ফিটিলাইলো, ইতা কি জাতর মাত? অখানতা তো আমিও বুঝরাম না, তারা কেনে অত মাইর মারলা আমারে? তারার কিতা কুনু দুশমনি আছে নি অউ হিরণ ভাইর আমার লগে? আচ্ছা, একটা জিনিস বুঝলাম না, তোর লগে তান আবার কিতার দুশমনি থাকতো ক চাই, হি? তুই তো কেউর বালা তো নায়, মন্দ তো নায়। আইচ্ছা রে বা, তুই যখন আমারে কইছস, আমি যখন বিষয়টা হুনছি, তাইন বাড়িত আউকা, আইলে আমি তানরে বালা করি জিকাইরাম যে কুন কারণে তোরে তাইন মারলা। হি তুমি জিকা করলে করো, না করলে না করো, ইতা আমার কুচ্ছু যায় আয় না। তারার শক্তি আছিল লাগি তারা মারছে। আমি গো বুয়াই তুমার গেছে কিতার লাগি যাইরাম? আমার আতখানতা ডুলি গেছে, আমারে ডুলার একটা ফু ধরো গো বুয়াই। এই, তুই অইলে আস্তা মূলে একটা বুকা, হি? আর ডুলার ফু, অউ সকাল নাই, উদার নাই, মাদার নাই, যে কুনু সময় দেওয়া যায় নি? হয় সকালবেলা আইবে, নাইলে বিকালে আইবে। আবার বিকালে যদি আস তে পশু পাখি গাছো বওয়ার বাদে আইলে অইতো নায়। আচ্ছা গো বুয়াই, ও বুয়াই, বিকালে আইলে নি আবার ইরন ভাই আমারে মারইন নি গো বুয়াই? তাইন কিতা তোরে খালি খামোকা মারি দিবা নি, হি? আইস তুই, দেখমুনে তোরে মারইন কিলা তাইন। আচ্ছা, যদি মারইন না গো বুয়াই, আর তুমি যদি কও, তে আইমু। আমার আতনো খুব যন্ত্রণা করের। আচ্ছা রে বা, বুঝছি তো, আইস বিকালে। ডুলার ফু দিয়া দিমুনে। আর হুন, তোর অবস্থা তো দেখরাম বেশি বালা নায়, বুঝছস নি? ফার্মেসি একটাত যা, গিয়া ডাক্তররে কইয়া ঔষধ নে, ঔষধ নিয়া খা। ও বুয়াই, ডাক্তরো গেলে যদি ইঞ্জেকশন দিলায় গো বুয়াই। এ কুন জাতর আজগুবি মাত মাতরে? ইঞ্জেকশন লাগলে তো ইঞ্জেকশন দিবো। ও বুয়াই, তে আর যাইগি আমি। আচ্ছা যা। আর যাইগি গো বুয়াই। আচ্ছা যা। আর বিকালে আইমুনে গো বুয়াই। আচ্ছা, আই। সহ্য নু করতাম পারলাম না। আচ্ছা চাচা, অখন কইনছাইন দেখি, বউ যত জ্বালাও, যত পুড়াও, বউ ছাড়া থাকা যায় না? না, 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 বউ ছাড়া থাকবা কিলা? বউ যদি না থাকে, কত ধরনর সমস্যা, খাওয়ার সমস্যা, ঘরখান খালি, বিয়ারলে তো তুমার কুন্তা বালা লাগতো নায়, তুমারে এক ফুটা পানিও বাকি দিতো, কও চাই। এর লাগিও চাচা, আমি ডিসিশন নিছি, আমি 3 নম্বর বিয়া করতাম। 3 নম্বর বিয়া করতায়? ইয়া আল্লাহ, বউর লাগি নু অত কান্দা কান্দিলে, আর অত পুড়ালির লগেও মাইরধর করলে, অখন আবার বউরে ভুলিয়া আবার নয়া বিয়া করিলিতে, আমি কুন্তা বুঝলাম না তোর। অত কান্দা কান্দার পরেও আবার 3 নম্বর বিয়া করতে? চাচা, আমি তো বিয়া সাধে কররাম না, দরকারে কররাম। আর আগের দুইও বউ যদি আমার প্রতি মায়া থাকতো, তে তো আর ভাগিয়া গেলো না নে। ইখান অবশ্য ঠিক কইছস, কিন্তু তুই যে কইরে 3 নম্বর বিয়া করতে, তোরে অখন বউ দিবো কে কছাই? চাচা, আপনার লাখান মুরব্বি যদি আমার লগে থাকইন, তে তো বউ কেউ না কেউ দিবো। হ্যাঁ, অউ যে এক মাত মাতলে রে বা। এ কথা তো বুঝা যায়, মনো কর তুই কুনু কারণে মাইত্তে আইছস, আর অউ মুরব্বি তুকার মাইনষে। কছাই আমি গিয়া কিতা কইতাম? মাইনষে কইবো, "আগের দুই বউ ভাগিয়া গেলোগি কেনে বা? বেটা যদি বালা অইতো তে বেটিয়ে ফালাইয়া যায়গি নি?" ইতা প্রশ্নর সম্মুখীন আমি অইতাম না নি? কিতা আমারে কইতে খুলিয়া ক, তোর মতলব তো বালা নায়। চাচা, মতলব কিতা কইতাম? আসলে এক জাগাত আমার পছন্দ আছে। অউ যদি আপনে থাকইন আমার লগে, তে আমি আপনারে লইয়া আগ বাড়তাম আর কি। তোর পছন্দ আছে? হ্যাঁ, অখনে না বুঝলাম, দুইও বউ ভাগছে না, তুই ভাগাইছস 3 নম্বর বিয়া করবার লাগি। ই কিতা কইন চাচা? আমি কিতা ইজাত মানুষ নি? অবশ্য তারা আমার কাছে অতা অতা চাইতো, আমি দিতাম না। বুঝছি রে, বুঝছি। যারে মারি না আতে, তারে মারি বাতে। তুই ইবায় না মাইরা হবায় মারছস। হুন রে বাবা, তুই অখনো যেনো যাইতে বিয়ার লাগি, কুনানো আমারে ফল্টো ফালাইবে, ই ফল্টো যাইতে আমি রাজি নায়। ও চাচা, আপনে ইনো ফল্টো পড়তা না। ইবার যে বিয়া দেখছি না নি, একবারে গরিবের মাঝে, আপনে গেলেও কাম অইযিবো। ও অনো তো ফল্টো, অনো তো তুই আমারে বিপদো ফালাইবে যে মাইনষে কইবো আমি বুঝাইয়া বাজাইয়া গরিবে গুরে তোরে নিয়া দিলাইছি। খানোকারে বাবা, ইতাত আমারে নিস না, আর তুই নিলেও আমি ফল্টো পড়মু। চাচা নু রে বা, ও চাচা, আমার তো বাপ মা নাই, আপনেও আমার একমাত্র মুরব্বি। আপনে যদি আমারে ভরসা দেইন, তে আমার বিয়াটা অইযায় রে বা। আর বিয়া ছাড়া, বউ ছাড়া আমি কিলা থাকতাম চাচা? ইখান তো বুঝছি রে বা, আচ্ছা, আর আমি কি যাইতে অইলে তো বুঝিয়া হুনিয়া যাইতে অইবো না নি? আমি তোর লগে, আমি তোর কথায় দৌড় দিলাম, আর গিয়া আমি বুড়া কালো শরম পাইলাম, তখন আমি কিতা করমু কছাই? ও চাচা, আপনে শরম পাইতা না, ই বউর লগে আমি খারাপ ব্যবহার করতাম না, আপনারে কথা দিলাম চাচা। তোর কথা ঠিক থাকে না, ইগু আমি বালা করি জানি। তুই তো আমার লগে চলস, তোরে আমি চিনি না? তোর আরে আরে আমি তোরে চিনি, তুই কথা ঠিক রাখতে নায়। চাচা, ইবার কথা ঠিক থাকবো রে বা। ও চাচা, তুমার পাও ধরি রে বা চাচা। এই হুনো চাচা, ইগুরে আমি পছন্দ করি আনরাম চাচা। ইগুন্তরে কিতা অইন্য মাইনষে পছন্দ করছিলে নি? ইগুন্তরে তো তুইও পছন্দ করছিলে। এই পছন্দ করছিলাম, কিন্তু একটু কম কম আর কি। আর ইগুরে পুরা পছন্দ করি আনরাম চাচা। চাচা নু বালা রে বা। আমি তো কইলাম রে বাবা, তোর কথা ঠিক থাকে না, তারপরেও আমি কই, আমারে তুই বুঝতে দে, আমি বুঝি, তুইও বুঝ বালা করি। আমি আমার সব বুঝ বুঝিলাইছি চাচা। অখন আপনে খালি আমার লগে গুতা গেলে অইবো চাচা। আচ্ছা, আমি যাইমু, কিন্তু আমারে চিন্তা করতে দে। তোর বুঝ তো তুই বুঝিলিছস, আমি তো একটু চিন্তা করতাম না নি? পরার বেটি বাদ দি তোরে আইনা দিতাম, আমি বুঝিয়া আইনা দিতাম না নি? এর মাঝে গরিব, যদি ইতার লাখান অঘটন ঘটে, আর কুনু বিয়া তো পারবো নি? আমি বুঝিয়া পারা অইতো রে বাবা। ও চাচা, আর কুনু অঘটন ঘটতো না, আমি তাইরে ছাড়তাম না চাচা। তাইরে লই আমি সংসার করমু, তাইরে জীবনে মরণে আমি মায়া করি রাখমু চাচা। আপনে আমার লগে আউক্কা। ইলা তো তুই হউ দুইখানো কইছলে, আমারে লইয়া গেছলে। বারবার এক কথা কস, আমি কুনতা বুঝি না। আমারে চিন্তা করতে দে, আমি তো না করছি না যাইমু, আমি একটু চিন্তা করি। আচ্ছা চাচা, তাড়াতাড়ি চিন্তা করবা আর কি। আচ্ছা। আচ্ছা, আউক্কা। আচ্ছা, তে আয়। কিতা বা বন্ধু, বিদেশ থাকি আইলায়, আর অতদিন পরে নি বন্ধুর কথা মনো অইলো? কিতা করতাম রে বা কছাই, তুই তো বালা করি জানোস, বিদেশি অকল বাড়িত আওয়ার পরে যন্ত্রণার যন্ত্রণা। এইন আইরা, হেইন আইরা, আত্মীয় স্বজন আইরা, বন্ধু বান্ধব আইরা, ই হকলর লগে দেখা করতে করতে আমার 15-20 দিন যে কুনবায় গেছে আমি কইতেও পারি না। আর তোর লগে দেখা করতাম কিলা? তুই তো গিয়া ঢাকাত বই রইলে, তোরে আমি পাইতাম আছিল কই? আচ্ছা রে বা বন্ধু, আর ধামাচাপা দিস না। যাই হোক, বিষয়টা বাদ দে, অখান যেখান কইতাম কামর কথা, অইলো গিয়া দেশো আওয়ার পরে তো চিন্তা ভাবনা কিতা করলে, বিয়া শাদি করতে না নি? বিয়া শাদি তো অবশ্যই করমু, আর কইন্যাও দেখিলাইছি মোটামুটি, অবশ্যই ফ্যামিলির মতে। বন্ধু, আমি খুব খুব মাইন্ড করলাম। আমি জানি না তুই বিয়া ঠিক করিলিছস, ইটা আসলে খুব কষ্টজনক বিষয় বন্ধু। ওই বেটা, কষ্ট পাইয়া লাভ আছে নি? আমি যখন বিয়া ঠিক অয়, আমার বিয়া যখন ঠিক অয়, তখন তুই ঢাকাত আছলে, আমি তোরে পাইতাম আছিল কই? তোরে তিনবার ফোন দিছি, তোর ফোন বন্ধ। আর ফ্যামিলির মতে বুঝলে তো, ইনো আমার কিছু কওয়ার নাই। আচ্ছা বাদ দে, বিয়া যে ঠিক করলে, কইন্যা কার কিতা? মোটামুটি বালা জাগাত গেছি বন্ধু। তারা খুব পাওয়ারফুল মানুষ, বুঝছত নি? খুব শক্তিশালী মানুষ, টেকা পয়সাও আছে। আর ইতা পুরানা আমলর জমিদার তারা আছলা। অউ যে সাতাল চিনস নি, সাতাল, সাতালর ইরন মিয়ার ফুড়ি। কিতা বে কামাল? ই কিতা? অনো বওয়াত আছলো, মনে কয় পড়ি গেছে। বাদ দে ইতা মাত। তো যেটা অউ যে ইরন বেটারে তো আমি চিনছি। অউ বেটার ফুড়িটার নাম যেন কিতা? সুমনা। ও, সুমনা, সুমনা। কামাল, ঘটনা কিতা? ই বেটা দেখি ইরন মিয়ার কথা কইতেউ পড়ি গেল। সুমনার নাম ধরতে দেখি কান্দা আরম্ভ করলো। কাহিনী কিতা রে? বন্ধু, আমার কিলা সন্দেহ সন্দেহ লাগে। মনে কয় সুমনার লগে বেটার কুনু ইটিস পিটিস আছে। হ্যাঁ? তুই কিতা কছস ইতা? ওই বন্ধু, আমার মনে অর কুনু ইটিস পিটিস আছে। জিগাই দিতাম ইটা আপনি আনিয়া। কামাল, আমার কিন্তু অখন রাগ উঠে, ওই এটা কেনে জিগাইলে? এর মতো কিছু তো আমারও ভালা লাগে না। রাখ, একটু ফলো করি, দেখি কিতা কয়। এই দেখো, দেখ, আমরার মুখা চার লাগে, হ্যাঁ? আমরার মুখা চার লাগে। আমরা দেখাইয়া কান্দের। কান্দের, আমরা দেখাই কান্দের। চল একবার জিগাই নি, হ্যাঁ? জিগাই নি। না রে কামাল, তারে জিগাইয়া লাভ নাই। আমার গেছে লাগের, ইনো নিশ্চয়ই একটা কাহিনী আছে। ঠিক কইছত বন্ধু, আমি তো তোরে পয়লাও কইছলাম, তারে দেখিও আমার গেছে সন্দেহ সন্দেহ মনে অইছে, মনে অয় ইটিস পিটিস আছে বন্ধু। ইটিস পিটিস তো নিশ্চয়ই আছে, আর নাইলে বাপর নাম হুনিয়া পড়ি যায়, আর ফুড়ির নাম হুনার লগে লগে কান্দা ধরে। কান্দা বাড়াই দে। হ্যাঁ? আরো ভুল করছো না কিতা বন্ধু তুমি? তুমি আমরা দেশো থাকি, তুমি আমরারে লইয়া কইন্যা দেখা দিতায়, আমরারে না লইয়া গিয়া তুমি একলা একলা কইন্যা দেখিলিছো। দেশর সম্পর্কে কে জানে? আমরা ভালা জানি। এখন কিতা করতাম বেটা, অখান ক। তুই বন্ধু এক কাম কর, তুই আজকে যাইবে, গিয়া ই বিয়া ক্যান্সেল কর, ক্যান্সেল কর। হাছা কইরে নি? অয়, অয়, হাছা কইরাম বন্ধু। কইন্যার কিতা অভাব আছে নি? তাও তোর লাখান দামান। তুই হাছাউ কইছত রে কামাল। যুদি ইলা কিচ্ছু থাকিয়া থাকে, তাইলে তো বিয়ার বাদে অশান্তি অইবো। আমি যাইমুগি 2 দিন বাদে বিদেশ, তাই তো আমার ফ্যামিলির মানষরে শান্তি দিতো নায়। শান্তি দিতো না কিতা বন্ধু? অউ বেটা দেখবা 2 দিন পরে পরে তুমার বাড়িত যাইবো। ঠিকউ কইছত, ইলা অহরহ কাহিনী ঘটের। আমার লাইফো ইলা অইতে দিতাম নায়। কিতা করতাম অখন ক চাই? কিতা করতায় বন্ধু, বাদ দিলাইতায়, এছাড়া কুন্তা করার নাই। এখন যাইতাম কিনি? চলো, অখন চলো, গিয়াও না করি দিবা। আয়, আমার লগে আয়। আমার লগে আয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা? না, আইছি, আপনার লগে একটা মাত আছে আমার। মাতিলাও। আপনারা আমার গেছে বেইমানি করি ফুড়ি বিয়া দিরা কেনে? বেইমানি করিয়া ফুড়ি বিয়া দিরাম? ও বেটা, বুঝছি না রে পুত, বিষয়টা ভাঙ্গিয়া কও। বুঝতা না কেনে? আপনার ফুড়ি আমার লগে সম্পর্ক আছে। কিতা? ইতা কিতা কইন আপনে? ও বেটা, কিতা মাতরায়? তুমার হুশ জাগাত আছে নি? আমার ফুড়ির আরক জাগাত সম্পর্ক, এর মানে কিতা? কও বা বন্ধু, তারা বিষয়টা বুঝে না, খুলিয়া কও। বুঝে আর কিতা কইতাম? হুনউক্কা, আপনারারে তো আমি সম্মানী মানুষ মনে করতাম, ভদ্র মানুষ মনে করতাম, কিন্তু আপনারার ভিতরে অত কিছু নি? আপনার ফুড়িয়ে আরো জনরে বালা পায়, এর বাদেও আপনার ফুড়ি আপনে আমারে গছাইয়া দিলাইরা। ইটা কিন্তু ঠিক না। কিতা? ও আম্মা, ইতা কিতা কইন? ও বেটা, আমার ফুরির লগে তুমার বিয়া ঠিক অইছে দেখিয়া কিছু মাতরাম না, বুঝছো নি? ভদ্রতা বজায় রাখরাম, তুমি তো একবার সীমার বাইরে মাত কথা মাতরায়। আপনারার লগে আমার কুনু মাত নাই, আমি আপনারার লগে মাতার লাগি আইছিও না, আর মহিলার লগে মাততাম চাইরাম না। ইয়ে করউক্কা, আপনে আপনার হাজব্যান্ডরে কউক্কা, আমি তার লগে মাতমু। ওরে বাবা রে বাবা, ফুট করি তুমার চেহারা ছবি ওলান বদলি গেল নি বেটা, নি? মুহূর্তর ভিতরেউ চেঞ্জ। চেঞ্জ অইবো না নি? আমার মান ইজ্জত লইয়া আপনারা খেলা আরম্ভ করছইন। আমার চেহারা চেঞ্জ অইবো না নি? বিষয়টা বুঝছো নি বেটা? বুঝিয়া না বুঝিয়া যেতা মাতিও না ফট করিয়া। গেলায় কই? হ্যাঁ? হুনরায় নি? কিতা? বাবা, আসাই। কিতা অইছে? কিতা বা? তুমি আখতা? আসসালামু আলাইকুম। আপনে একটু আউক্কা না, আপনার লগে আমার কিছু মাত আছে। ওয়ালাইকুম সালাম। বড় রাগে দেখি মাতরায় বা। রাগে মাতরা কিতা লাগি বুঝরায় না নি? বেটায় কুনান থাকি কিতা বুলে হুনিয়া আইছইন। ফুরির বুলে আর কার লগে সম্পর্ক। আইজ বাদ কাইল বিয়া, হি? ই কি জাতর মাত কথা বেটার? ইয়া আল্লাহ, ইতা কিতা কও? আইতা হুনিয়া আইছইন, আমি তো কুন্তা বুঝলাম না। ও বা, কে কিতা কইছে তুমারে? কও চাই, একটু খুলিয়া কও চাই। বুঝতা না কেনে? আপনারা যা করছইন, জানিয়া বুঝিয়াউ করছইন। মনো করছইন, আমি বিদেশ থাকি 2 দিনর লাগি আইছি। বিয়া করিয়া তো আবার যাইমুগি। ই দেশো যে রং তামাশা অইবো, কিচ্ছু বুঝতাম নায়। হুনো রে ফুত, সুন্দর করিয়া মাতো বেটা। আচ্ছা, তুমি মাতিও না, আমি মাতরাম। আচ্ছা রে বাবা, তুমি কও, তুমি কিতা হুনছো, কিতা অইছে? তুমার লগে কুনু বেইমানি বা কুনু রং তামাশা আমরা করছি না। এখনো বিয়া অইছে না, 2 দিন বাকি রইছে। যুদি তুমার ভালা না লাগে, অসুবিধা নাই, কিন্তু তুমি কইতে অইবো, আমার ফুরির বদনাম কিতা? জি অয়, আমিও চাইরাম ইটা প্রমাণ অউক। অবশ্যই। আমি একলা নায়, আমার বন্ধুও লগে আছিল, হেও দেখছে বিষয়টা। অসুবিধা নাই, তুমি ভাঙ্গিয়া কও, কিতা অইছে? কিতা দেখছো, ইখানতা কইলাও রে। বন্ধু, ঘটনা কিতা খুলিয়া কও না। কিতা কইতাম আর? আপনারা আমার লগে ই ব্যবহার কেনে করলা? আপনারা যুদি জানতা আপনারার ফুরি অইন্য জাগাত সম্পর্ক আছে, তাইলে আমারে না করিতা পারতা, আমি অইন্য জাগাত কইনা দেখলাম অনে। ও বা, আমার বাড়িত আইছো রে বাবা, এর লাগি আমি কুন্তা মাতরাম না। আর তুমি কিতা কুনানো হুনিয়া আইছো, ইখান তুমি কও না কেনে? তারপরে আমি দেখমু নে, কার বাপর অত বড় সাহস, আমার ফুরির উপরে বদনাম করতো, আর আমার ফুরির নামে বদনাম করতো। আমার একটা মান সম্মান আছে, ইজ্জত আছে। আচ্ছা বাবা, বুঝছি। অখন রে ফুত হুনো, এ ফেসাফেসি না করিয়া বিষয়টা ভাঙ্গিলাও, ভাঙ্গিয়া কইলে তুমারও বুঝতে সহজ অইবো, আমরারও বুঝতে সহজ অইবো, বুঝছো? অয়, অয়। ইগু আধা হাফার আধা কুচ্চা ইলা না, গলার তলে রাখিয়া মাতো কেনে, সরাসরি মাতো। বুঝছি, এখন আমিও কইতে অইবো সবটা। আচ্ছা, ঠিক আছে, আমি আর আমার বন্ধু গাছতলাত বওয়াত আছলাম, হে জিকার আমার বিয়া কুনানো ঠিক অইছে, কইন্যার নাম কিতা? অউ আমি কইছি যে আপনার ফুরি, কইন্যার নাম সুমনা। আপনার কথা কইতেউ হে দুরুন চান্দি পড়ি গেল। আর সুমনার নাম কইতেউ কান্দা ধরলো। কান্দি কান্দি গেলগি সুমনার নাম হুনিয়া। তো বেটা, আমার ফুরির নাম কইতেউ কান্দা ধরলো। এর মানে কিতা আমার ফুরির লগে সম্পর্ক নি? না অইলে হে কান্দতো কেনে? আর তার নাম হুনিয়া হে পড়ি যিতো কেনে? নিশ্চয়ই কিচ্ছু একটা আছে। আচ্ছা রে বাবা, যুদি কুনু কিচ্ছু থাকিয়া থাকে, তে তার প্রমাণ অইবো, সমস্যা নাই। তুমি কিতা কও? আমি কইরাম অখান, প্রমাণ তো অইবো। কার অত বড় সাহস, কিগিয়ে আমার ফুরির নামে কিতা কইছে, নাম হুনলেউ পড়ি গেল, পড়ি গেল, ইতার দরকার নাই। বেটার নাম কউক্কা, আমি দেখমু গেলি, কি করবো আর কিগিয়ে কইছে। ওই রে ফুত, তুমি নামখান ভাঙ্গিয়া কইলাও, নাম ভাঙ্গিয়া কইলাইলে বিষয়টা লুকাই থাকলো না। আপনারার এলাকার মানুষ আমি চিনমু কিলা? আমি তারে চিনি না, তবে দেখলে চিনমু। আচ্ছা, তুমি যুদি দেখো চিনো, আর চলো, যাইমু গিয়া তারে তুকাইয়া বার করমু। আউক্কা, আমার লগে আউক্কা। আচ্ছা, তে আও। আর কত বড় সাহস তার আমার ফুরির নামে বদনাম কইতো, হ্যাঁ? না রে বা বন্ধু, হ্যাঁ? তোরে কিলা বিয়ার দাওয়াত দিতাম বেটা? বিয়া অইলে না তোরে দাওয়াত দিতাম। বিয়া ভাঙ্গি গেছে। আহা, আর কইস না, অউ যে দুই বউ গেছে কিনা নি, অউ খবর জানিলিছে, এর লাগি বিয়া ভাঙ্গি গেছে। আসলে আমার কপালটাও খারাপ। আমি কইতাম কেনে, আমার এক বউ ভাগি গেছে তাইর মামুর ঘরর ভাইর লগে, আরেক বউ ভাগি গেছে কামলা বেটার লগে। না বে, আমি ইতা করতাম না। ওটা রাস্তার দিকে। ওবা, ও তো পুরা লিখছে স্যার। ও ভাই, ও ভাই। বুঝলাম না, আমি ফোনে মাতরাম, আর তুমি আছরায় কেনে? এই, হদিনকুর মাইর ভুলি গেছস নি? অখনো তো তোর গালো দাগ আছে। হ্যাঁ? ওরে বা, এদিকে তুমরা যে মাইর মারছো রে বা। তো মারতাম না নি তুমারে, তুমারে মারতাম না নি? তুমার তো খাইছলত অখনো পাল্টাইছো না। আমি যে ফোনে মাতরাম, তুই আসলে কেনে? এই, আসলে কেনে তুই? আসিছি রে বা, এমনেউ আসিছি। না, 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 তুমি এমনে আসিছো না। অউ যে আমি ফোনে কইরাম যে আমার দুইও বউ ভাগি গেছে আর তারা হুনিলিছে, অউ কথা হুনিয়া আসছস। না, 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 ওবা, আমি তুমার ইতা মাত হুনিয়া আসিছি না রে বা, আমি তো কান্দিছি। তুই কান্দিছস? তে তো তুই আমারে দেখিয়া খিজালতি করছস। না, না, খিজালতি নায় রে বা। তে কিতা? তে কিতা? আমিও আসরাম, কান্দরাম, আর আসি আর কান্দি তো আমিও ভিডিও দেখিয়া। হ্যাঁ? ওই, ওই। ভিডিও দেখিয়া আসছস? ওই, ওই তো, ও ভিডিও দেখিয়া রে বা, আমি আসি আর কান্দি, ওই তো, দেখছো নি? এই মাখালর ঘরর মাখাল, তুই আগে কইতে নায় নি, তুই ভিডিও দেখিয়া আসছস কান্দস? আমি তুমারে কওয়ার ইতা সুযোগ পাইলাম নি? আমি তো ভিডিও দেখাত, কান্দার সময় আমার কান্দন আয়, আর যে সময় দেখি আসি, আমার আসি আয়। তো হদিন যে তোরে আমরা যে উড়লাম, উড়লাম কেনে? আমি কান্দিরাম আর তুই আসছে, ও তো আমার মিজাজ খারাপ অই গেছে, ও তো তোরে উড়া দিলাম। ওই রে বা, তুমরা হেদিনকু আমারে যে উড়া দিছো রে বা, ওই দেখো, এখনো দাগ রইছে, ওই দেখো, ওই দেখো। ইস, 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 এ বেটা, ইটা তো ভুল বুঝাবুঝি অইছে। আর তুই যে মাখাল না নি, হারা জীবনও মাখাল থাকবে। আমি কিতা করতাম বা? আমি আসলেও দোষ, কানলেও দোষ, কও চাইন আমি যাইতাম কেমনেদি? তুই কুনবায় যাইবে না না যাইবে, ইখান আমার দেখার নায়। তুই যেবায় মন চায় ওবায় যা। হুন, আজকের পর থাকি তুই আমার সামনে আসিস, কান্দিস, আমি তোরে কুন্তা কইতাম না। যা, খুঁজিতে আসলে যাগি, যা, যা। আচ্ছা, যাইরাম। যা। হ্যালো? না বেটা, আর কইস না, এক মাখাল আইছে রে। ও, এই নে, এই নে, এই নে। এই, অনো খাড়া। এই নে, এই নে। তোর এত বড় সাহস, তোরে কে কি দিছে, হ্যাঁ? ওই ভাই, আমি কিতা করলাম? কিতা করলাম? এই, তুই কিতা কইছস? ঠিক করি মাতো। ও, আমি কিতা করছি? তুমি কইছো, তুমি অনো পড়ছো না নি? আমি তার নাম ধরতে তুমি পড়ছো না নি? আর সুমনর নাম কইতে তুমি কান্দছো না নি? ও, ইরন ভাই, আমি তো কুন্তা কইতাম পারলাম না রে বা। ও ভাই, আমি কিতা করলাম রে বা? আমারে কিতারে তফুর আলী, হি? তোরে তো বড় বালা মনো করছিলাম, হি? সরল সহজ মনো করছিলাম তোরে। তুই তো দেখা যায় সরল সহজ নায়, তুই অইলে নিমরা মেকুর, হর খাইবার জম। তুই আমারে আফা ডাকস, হি? আর আমার ফুরির লগে ইতা কিতারে? কিতা হুনি ইতা? ইখান তো হাছাউ কইছো রে গো। তুমারে আমি আফা ডাকি, আর তুমার ফুরি অইলো গি আমার বাগনি। বাগনির নামে আমি কুন্তা কইতাম পারি নি, ইতা কুন্তা কইছি না গো আফা। এরে, বগলাই মাত মাতিও না। হুনো, আমি যখন কইলাম সাতালর ইরন মিয়া, তখন তুমি পড়ি গেলা দুপ্পারি, হ্যাঁ? আর যখন কইলাম তান ফুরি সুমনা, তখন কিতা করছো? তখন তুমি চিক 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 দিয়া কান্দা আরম্ভ করলায়। এর মানে কিতা অখান কও আমরারে। ইতা মানে কুন্তা নায় রে বা। এই, মানে কুন্তা নায়, একটা লাগাইমু, আসা তখন আইলে একবারে মারি ফালাই দিমু একবারে। ও ভাই, আমি তো রে বা তুমারে ডরাইয়া দুলাভাইও ডাকি না রে বা। মারিও না আমারে, মারিও না। ইতা কুন্তাউ নায় রে বা। তে কও, আসল ঘটনা কিতা অখান কও। হ্যাঁ, আসল ঘটনা আসলে কুন্তাউ নায় রে বা, ও দুলাভাই। তোর মিয়া খালি কও কুন্তা না, কুন্তা না, ঠিক করি কও। ধরিস না, কত বড় সর্বনাশ করছিলে আমার ফুড়ি, জানোস নি তুই? কিতা কও কুন্তা নায়, কুন্তা নায়? তুমি বলে কইছো তুমার লগে আমার সম্পর্ক। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, তওবা, তওবা, ইতা আমি কুনদিন কইছি? কেউরে কইছি না। এই, তুই যুদি কইলে না, তে গাউর মাইনষে তোর কথা কয় কিতার লাগি, আর তারা কিতার লাগি তোর কথা কইতো, হি? কুনু দুশমনি আছে নি গাউর মাইনষর লগে বা তারার লগে তোর? ইয়া আল্লাহ, তারারে আমি কুন সময় কিতা কইছি? আমরারে তুমি সরাসরি কইছো না, তাইর লগে তুমার সম্পর্ক আছে, কিন্তু তাইর নাম ধরার লগে লগে তুমি আমরা কান্দিছো না, কান্দি আমরা গালাবায় গেছো না, তার মানে ইখান কিতা বুঝায়? আচ্ছা, কেনে কান্দে? আমার ফুরির নাম কওয়ার বাদে কেনে কান্দলে রে ভাই, অখানতা একটু ক চাই। কুন্তা নায় গো আফা, ইতা আবার কুন্তা নায়। কইছি কুন্তা নায়, কুন্তা নায়, তোরে বারবার কিন্তু বালা মুখে জিগাইরাম। তুমি কান্দিলায় কেনে অখান কও। এরে হুনো, তুমারে এখান কথা কই, সুজা আঙ্গুলে জীবনেও ঘি উঠে না, বুঝছো নি? আঙ্গুল তেরা করা লাগবো। এ তারে ইলাখান জিগাইয়া জীবনেও তুমি কথা লইতে পারতায় নায়। তারে বালা করি জিগাও, কিতা বিষয়? হে কেনতা বাঙ্গিয়া কও, কেনে আমার ফুরির নামে এই বদনামটা হে রটাইলো, হে? বুলিলিছস নি? আরক বেটার বউ ভাগিয়া গেছিলগি, আর তুই আসিছলে, তো দিছলাম এক চুপ, আসি বুলিলিছলে। অখন কিতা দিতাম নি? না, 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 দে না, না, আমি হদিন থাকি আসি উসি ছাড়িছি, আর আসি না। তো অখন কিতা বদনাম শুরু করছস, নায় নি? না, না, দুলাভাই, এই! অখন খালি কান্দি আমি। কান্দস? জি। কিতার লাগি তুই কান্দস, অখান কইতে অইবে আগে। ক, কিতার লাগি কান্দলে? আর ই সন্দেহ করি আমার ফুরির বিয়া ঠিক তুই নষ্ট করি ফালাইছস। ইগুর জবাব লাগবো। এ তো ইতা বগলামি ধরছে, চাচা, বগলামি। না, না, বগলামি না। ও দুলাভাই, ওই তুমি যে গণধোলাই দিছলায় আমারে, হদিন থাকি আমি আসি ছাড়িছি, ছাড়িয়া অখন খালি কান্দি। আমার আর ভাল লাগে না, বুঝছইন নি? বিরক্ত লাগের অখন। বেচারায় কুন্তা যেহেতু কইতো চার না, তার মুখ থাকি বার করা সম্ভব নি। ইলা বার অইতো নায়। একবার বুঝছইন নি, বিদেশ আমরার টেকা চুরি অইছিল, আমরা একটা কৌশল করি বার করছলাম, তার লগে অউ কৌশল করা লাগবো। আচ্ছা বাবাজি, কুন কৌশল? কউক্কা চাই একটুতা। মাইরর উপরে আর কুনু ঔষধ নাই, বুঝছইন নি? মারলে পাগল পর্যন্ত ঠিক, একমাত্র মারলেউ তাইন আসল ঘটনা কইবা, আর নাইলে কইতা নায়। ধরুক্কা। ও মাই গো! ও মাই গো! ও মাই গো! আর মারতো না, আর মারতো না। কেনে? ও মাই গো, ও মাই গো। কিতা লাগাইলায়? বাদ দাও না কেনে? বাবা, আমি কিতা করলাম? তুমরা আমারে মারলা কেনে রে বা? হ্যাঁ? কামাল, মুখটা ছাড়, মুখটা ছাড়, মুখ ভালা করি। আচ্ছা, ক, আমার ফুরির লগে তোর সম্পর্ক আছে নি? ইয়া আল্লাহ, দোয়াই আল্লাহর কথা, আল্লাহ। আমি তো আগে কইলাম রে বাবাই, তুমার ফুরি আমার ভাগ্নি, ইগুর লগে আমার কিতা সম্পর্ক থাকতো? তে তুমি এদিন কান্দিলায় কেনে? ও ভাই, কান্দিলাম কেনে অখান কইতাম নি? আমি রে ভাই আগর দিন রাইত ঘুমাইছি না, আর অনো বইয়া বইয়া আমার আখতা ঘুম আইছিল, আর ঘুমর মাঝে আখতা পড়ি গেছি রে বাবাই, পড়িয়া আমার কোমরর মাঝে দুখ খাইছি, আর দুখ খাইয়া কান্দছি রে বাবাই। আচ্ছা, আচ্ছা, তুই ঘুমো থাকি পড়িয়া দুখ পাইলাইছস, হি? দেখরায় নি। আর কিতা বা? তুমরা আমার ফুরির নামে উল্টা পাল্টা মাতলায়, অখন পাইলায় নি মেইন খবর? আসলে আম্মা, কিতা বা? কও অখন। না জানিয়া, না হুনিয়া যাইয়া কই দিলায়, আমার ফুরিরে নিতায় নায়। অখন তো রে বাবা, আমিও কিবা গিয়া কই তুমার বাপরে, আমার ফুরি তুমার গেছে দিতাম নায়। না জানিয়া, না হুনিয়া, আরেক বেটার অত মাইর কেনে? আসলে আমারও ভুল অইছে। আমার আর একটু যাচাই করার দরকার আছিল। আসলে আমি অতটা বুঝছি না। আমার বন্ধুয়ে, তার লগে আমি শেয়ার করছিলাম। হে আমারে কইলো সুমনার লগে তান সম্পর্ক থাকতো পারে, যেহেতু তাইন সুমনার নাম হুনিয়া কান্দিছইন। অউ আমি আপনারার গেছে গেছি। ইনো আমার বাবা, বুঝছি রে বাবা, তুমার কথা সব। জীবনেও বেটা, কান কথা লইও না। কান কথা লইলে যে কুনু সময় যে কুনু একটা দুর্ঘটনা ঘটিতে পারে। কান কথা এমন খারাপ জিনিস। কেউ যুদি কয় রে বাবা তুমারে যে চিলে তুমার কান নিছেগি, তে তুমি বেটা চিলর পিছে দৌড়িতায় না, কানো আত দিয়া দেখতায় তুমার কান নি জেগাত আছে। অয়, অয়, ইখান ঠিক কথা কইছো তুমি। আর অউ যে তুমার কথা হুনিয়া আমি তারে মারলাম, অউ তো মাইর মারলাম, না বুঝিয়া না হুনিয়া, ইখানো তো আমার বুঝা উচিত আছিল। আর বুঝিয়া কিতা করতায় রে বাবাই? আমি তো সহজ সরল মানুষ, অতটা বুঝি না। আমি আসলেও বিপদ, কানলেও বিপদ।